วัสดีครับ พี่น้องป้องปายสู่คู่สู่คน มื้อนี้ ตุ๊ลมคนโก้ สุริโย บ้านท่า โก้แต่ทางเสื้อผ้า เงินสิใช้เพิ่นบ่มี กลับมาพบมาพ้อกับอ้ายกับน้องนะครับ กับลูกกับหลานที่ช่องตุ๊ลมพาเลาะเลาะเลาะนะครับ มื้อนี้ซอยบักม่วงหมากม่วงหลายๆ ครับพี่น้องครับ หลังจากกินข้าวกินน้ำครับ นี่แหละครับ อาหารเที่ยงครับ นะครับ อาหารตามฤดูม่วงสุกนะครับ บ่ได้ว่าแต่คนครับ ขนาดกระรอก หรือว่ากระฮอกกระแตเฮาก็ยังมากินครับ มีอยู่สามตัวครับ แล่นไปแล่นมาเนี่ยครับ ไปชิมผลไม้นะครับ ปลอดสารครับ สวนตุ๊ลมครับ ปลอดสารนะครับ มื้อวานได้ไปสถานีตำรวจภูธรอำเภอท่าอุเทน เดี๋ยวเบิ่งฝากของ ก็เลยอยากเฮ็ดคลิปให้ลูกให้หลาน เอาไว้ให้น้องๆ ลูกๆ อนุบาล 2 อนุบาล 3 ได้เบิ่งนะครับ ยามพักเที่ยง หรือว่ายามครูบาอาจารย์เพิ่นบ่อยู่ก็เอาไว้ให้ลูกให้หลานนะครับ ลูกหลานที่มักเบิ่งแบบนั้นนะครับ คิดว่าเปิดเรียนก็สิได้หลายคลิปนะครับ หลายคลิป หมากม่วงนะครับ พี่น้องป้องปายที่อยู่ใกล้ๆ นะครับ อยากกินข้าวกับหมากม่วง มาเอานะครับ สุกงามครับ ให้ฟรีๆ ถ้ามาเอาที่สวนให้ฟรีๆ นะครับ คนละไม่เกิน 1 โล หมดแล้วหมดเลย ช่วงโปรโมชั่นครับ ครับ มื้อนี้ครับ มื้อนี้ก็คิดคลิปดีๆ เนี่ยครับ ต่อยอดจากคลิปที่หายตัวนะครับ มื้อนี้ก็จะเฮ็ดคลิปนะครับ ลอดเข้าไปในไอ้กระสอบ แล้วก็หายตัวไปเลยครับ พี่น้องพร้อม ลูกหลานพร้อมแล้วบ่ครับ ถ้าพร้อมแล้ว ไปเลยครับ ครับ มื้อนี้ตุ๊ลมบ่ได้มาคนเดียวครับ เอาทีมงานมานำสามตัวครับ มาทักทายน้องๆ ลูกๆ นักเรียนครับ ครับ เสียงตบมือต้อนรับนะครับผม